الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى، فإن الجنة هي المأوى. صدق الله العظيم. ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, পর্দানিশীন মা বইন অকল, যুবক ভাই অকল, বইন অকল, দরবারো লাখো কোটি শুকরিয়া যে আল্লাহ পাকে আমরারে মুসলমান মা বাবার ঘরো জন্ম দিয়া বহুত বড় এহসান করছইন। সেই মহান আল্লাহ রাব্বুল আলামিনর দরবারে আমরা শুকরিয়া আদায় করা দরকার। এর লাগি আমরা যে যেখান থাকি ই ওয়াজ হুনিয়ার, আমরা নিজর অন্তরর অন্তঃস্থল থাকি আবার শুকরিয়া আদায় করমু, আলহামদুলিল্লাহ। দোস্ত অকল, বুজুর্গ অকল, আইজকু আলোচনা করতাম চাইয়ার, যদি আমরার ভিতরে কিয়ামতর দিন আল্লাহর দরবারো দাঁড়াইয়া, খাড়া অইয়া, সারা জিন্দেগির হিসাব দেওয়ার ভয় আর ডর যদি আমরার ভিতরে থাকি যায়, তে আল্লাহ রাব্বুল আলামিনে কইতরা, অউ ভয় লইয়া, কুন ভয়? যে কিয়ামতর দিন উলঙ্গ অবস্থাত আল্লাহর সামনে খাড়া অইয়া আমার সারা জিন্দেগির হিসাব নিকাশ দেওয়া লাগবো, অউ ডর লইয়া যদি কেউ জীবন যাপন অতিবাহিত করিলায়, তাইলে আল্লাহ তাআলায় তারে পুরস্কার দান করবা। ফাইন্নাল জান্নাতা হিয়াল মাওয়া। আল্লায় অউ মানুষ অকলরে মাওয়া নামর জন্নত দান করবা। কইন সুবহানাল্লাহ। যদি আমরা অউ কথার ডর রাখিলাই, কুন কথার ডর? যে কিয়ামতর দিন আল্লাহর দরবারো খাড়া অইয়া সারা জিন্দেগির হিসাব দেওয়া লাগবো, ই ডর যদি কেউরর থাকে ভাই, নামাজ ছাড়তো পারতো নায়। ই ডর যদি ভাই কেউরর থাকে, রোজা নষ্ট করতা পারতা নায়। ই ডর যদি কেউরর ভিতরে থাকে, অইন্যর হক নষ্ট করতে পারতা নায়। ই ডর যদি কেউরর ভিতরে থাকে, আরেকজনর ফুড়ির বিয়া নষ্ট করতে পারতা নায়। ই ডর যদি কেউরর ভিতরে থাকে, কেউ আরেকজনর লগে ধুকাবাজি করতো নায়। ই ডর যদি কেউরর ভিতরে থাকে, ই মানষে সুদ খাইতাও পারতা নায়। ই ডর যদি কেউরর ভিতরে থাকে, ই মানষে জীবনে ঘুষ খাইতা পারতা নায়। আর অউ ডরে মানষরে জাহান্নাম থাকি বাঁচাইবো আর জন্নতমুখী বানাইবো। আল্লাহ তাআলায় আমরা সারারে অউ কথাগুলার উপরে আমারে আপনাইন্তরে সারারে বেশ বেশ আমল করার তৌফিক দান করউক। আমিন ইয়া রাব্বাল আলামিন। আর লগে দিয়া আমার অনুরাগী মহব্বতর ভাই অকল, বইন অকল, আপনাইন্তর খেদমতো অনুরোধ করমু, আইজ যে আমারে অতা চ্যানেলো 2-4 মিনিট পাইরা, দেখরা, ওয়াজ নসিহত হুনরা, ই সহায় সহযোগিতা করিয়া দিছইন আমরার মুড়াঝাড়র সুপরিচিত ইউটিউবার এইউ ব্লগসর ওনার, তানরে অবশ্য সারাই চিনবা। ইতিমধ্যে তাইন খুব বড় আকারে মিডিয়ার যুগো ভাইরাল অইছইন, খুব বড় নেক বালা মানুষ, দরদি মানুষ, আর হকর পথো মাত মাতনেওয়ালা মানুষ, অন্যায়র বিরোধী করনেওয়ালা মানুষ, আর ন্যায়রে সাপোর্ট করনেওয়ালা মানুষ। এইউ ব্লগসর ওনারে তাইন আমারে কইলা যে, "হুজুর, আপনারার অউ সময়টাও বড় বালা যাইবো, দিনর খেদমত অইবো, আপনারে একটা চ্যানেল খুলিয়া দেই।" অউ এইউ ব্লগর ওনার সাবে আমারে এইউ ইসলামিক নামে একটা চ্যানেল খুলিয়া দিছইন। এর লাগি আমার অনুরাগী ভাই বইন অকলর খেদমতো অনুরোধ থাকবো, আপনারা দেখবা, লগেদি শেয়ার করবা, ফেসবুকো দেখলে ফলো করি রাখবা, আর ইউটিউবো যদি দেখইন তে সাবস্ক্রাইব করি রাখবা, আর শেয়ার বেশ বেশ করি করবা ইনশাআল্লাহ। আর আমার অউ যে মুড়াঝাড়র এইউ ব্লগর ওনার সাবে যে আমার ই সহায় সহযোগিতা করিয়া দিছইন, বা ইতা চ্যানেল করতে কিছু খরচও আছে, ইতা সারা তাইন বহন করছইন আর কি। আর তান উদ্দেশ্য আমি দেখলাম খুব বালা, কুনু টেকা পয়সার কুনু লোভ লালচ নাই, শুধুমাত্র দিনর খেদমত মনো করিয়া। এর লাগিয়া তান চ্যানেলটারে আপনারা ফেসবুকো ফলো করি রাখবা, ইউটিউবো সাবস্ক্রাইব করি রাখবা। আর দেখউক্কা, আমরা বউত সময় এমনে ফেসবুকো, ইউটিউবো আমরা নষ্ট করি, বিলীন করি দেই। এরলাগি দিনর কিছু কথা 2-4 minute, 5 minute, 10 minute যুদি হুনি, অইতো পারে কার কুন কথাত আল্লায় কারে হেদায়ত দিবো, কারে মাফ করি দিলাইবো। এরলাগি আমরা সারায় অলা ইউটিউবর মধ্যে, ফেসবুকর মধ্যে যত উলামায়ে কেরাম অকলর ওয়াজ নসিহত আছে, আমরা বেশ বেশ করি হুনার চেষ্টা করতাম ইনশাআল্লাহ। আল্লায় সারারে, আমরা সারারে হেদায়তে কামিলা নসিব করউক, আমিন ইয়া রাব্বাল আলামিন। আল্লাহ তাআলা আমরা সারার দুনিয়া আখিরাতর ভালাই দিয়া মালামাল করি দেউক।